does not thank the people, does not thank Allah subhanahu wa ta'ala. So first and foremost, I would like to thank Eden Care for inviting me here today to perform this nasheed to you, inshallah. The first nasheed I'm going to sing to you is a nasheed in praise of our beloved Prophet Muhammad sallallahu alayhi wa sallam. This nasheed is in our recently released album titled Remembrance, which we released just before Ramadan this year. There's a Bangla variant of this as well, which you can find on YouTube. But I'll sing the English version today, inshallah ta'ala. Bismillah ar-Rahman ar-Rahim. Mustafa, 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 Mustafa. Mustafa, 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 Mustafa. سيد الأولين، سيد الآخرين, he is our Nabi, most beloved Nabi. His face is brighter than the sun, a prophet like him there was none, a deep yearning to see the best of creation. Mustafa, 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 Mustafa. سيد الأنبياء، سيد المرسلين, he is our Nabi, most beloved is he. His speech was gentle and kind, his actions most sublime, his smile would light up the path for all walking by his side. Mustafa, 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 Mustafa. His light is guidance for all. He's the walking Quran. His mercy has no bounds. Leader of all nations. My life is meaningless if I don't follow in his way. My love for him grows evermore with each and every passing day. Mustafa, Mustafa. Sing with me, inshallah. Mustafa, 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 Mustafa. Sallallahu alayhi wa sallam. Sallallahu alayhi wa sallam. Jazakallah khair. The next nasheed I'm going to sing to you, this nasheed is from our second album titled The Greatest Gift. The nasheed has eight different languages. I'm not going to sing all eight different languages to you today. I'm going to sing to you a very shortened version of it, inshallah. Full one, please. But I would like you all to join in with me, inshallah, when I sing this nasheed. It's called Allahu, and you can find it on YouTube, and I'm sure you've probably heard it, you know, someplace, somewhere. But it is one of our nasheeds, alhamdulillah. So please do join in with us, inshallah, when we sing this. Bismillah ar-Rahman ar-Rahim. Allahu, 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 Allah, Allah. Allahu, Allahu, Allah. Allahu, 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 Allah. Allahu, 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 Allah. As I look to nature's beauty, dazzled am I, knowing everything calls on you, the Lord Most High. الله الذي يهدينا جميعا. الله الذي نعقد به جميعا. الله، الله. can't hear you guys. Come on. আল্লাহু, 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 আল্লাহ। আল্লাহু, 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 আল্লাহ। رحمتیں نچھاور کرتا ہے تو، برکتوں سے دامن بھرتا ہے تو۔ সৃষ্টি করেছো সুন্দর পৃথিবী, মানুষ, পশু, পাখি, সাগর ও নদী। আল্লাহু, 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 আল্লাহ। আল্লাহু, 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 আল্লাহ। আল্লাহু, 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 আল্লাহ। আল্লাহু, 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 আল্লাহ। জাযাকাল্লাহু খাইরান for having me. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। Takbir! আল্লাহু আকবার! MashaAllah, Jazakallah, brother Mazazul. MashaAllah, thank you, and hopefully we'll utilize you in our future events and activities. Okay, so as you can see, the caterers are out, you know, caterers out, so hopefully you'll be gonna start eating soon. We're just gonna very quickly আসসালামু আলাইকুম। Blessing. আসসালামু আলাইকুম। Alaikum assalam. So how are you? You're on live now. You're on live on Facebook. You can mention what's your name, your YouTube channel as well, and something about the Eden Care. কইলাও। ওই দেখো, আমরার ছোট একজন ভাতিজা, তাইন আমরার ইডেন কেয়ারর লগে ভলান্টিয়ারিং করইন। আর তান তিলাওয়াত ভেরি নাইস, তান স্মল একটা ইউটিউব চ্যানেলও আছে, সবে হেল্প করবা। আর ওই দেখিল, মাশাআল্লাহ। What's your name? মাশাআল্লাহ। Okay, Jazakallah khairan, sir. Nice to see you. And you can mention once again, mention your YouTube channel as well. People can subscribe. My YouTube channel is Tamjid Al Kadir. Say loudly. My YouTube channel is Tamjid Al Kadir. Search on YouTube and please subscribe. Inshallah, what you need to do, you need to tell your daddy, go on the Sylheti Online and then give your YouTube channel name, okay, in the comment. Okay, Jazakallah khairan. তার নামটা দিলেই বা ইনশাআল্লাহ। Okay, Jazakallah khairan. ও দেখি লোক আরো ভাই নকল। আসসালামু আলাইকুম। জি। মাশাআল্লাহ। মাশাআল্লাহ। জাযাকাল্লাহ। আল্লাহু আকবার। আমিন। আমিন, আমিন। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম। ভালা আছইন? ও দেখি লোক এভরিওয়ান। মাশাআল্লাহ। আসসালামু আলাইকুম। God bless. মাশাআল্লাহ। We are on Facebook Live now. Alhamdulillah. Look at this. MashaAllah. Nice to see you too. Alhamdulillah, look at this, my Sasa here. MashaAllah. Assalamu alaikum, Sasa. How are you? Okay? Alhamdulillah. Nice to see you. Assalamu alaikum, bhai. ভালা আছইন নি? Alhamdulillah. Assalamu alaikum, bro, bhai. Assalamu alaikum. All the big boys here. MashaAllah. Inshallah. Jazakallah khairan. দেখি লোকা। ও, দেখি লোকা, আরো টেবিলও আছইন, আলহামদুলিল্লাহ, সকল। আসসালামু আলাইকুম। সালাম। আসসালামু আলাইকুম, ভালা আছইন? আলহামদুলিল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মাশাআল্লাহ। আসসালামু আলাইকুম। ভালা আছইন নি? আসসালামু আলাইকুম। ইনশাআল্লাহ। ওকে, দেখছইন না, সব আছি আমরা। আলহামদুলিল্লাহ। অখন সব খানিত আছইন। ও, দেখি লাগি ভাই, সব বইন অকল আছইন খানিত। ভাই, আমরার ভাইয়াইন্তে খানিত বই গেছইন, আলহামদুলিল্লাহ, আমরাও খাইলিমু শুন। আব্দুল্লাহ ভাই, খানি স্টার্ট নি? আইরাম, আইরাম। ওই দেখ, আলহামদুলিল্লাহ, আব্দুল্লাহ ভাই, আরেকটু দেওয়ার দরকার। Where's my one then? ইনশাআল্লাহ, keep, this is my plate. ইনশাআল্লাহ, একটু পরে খাইরাম। ইনশাআল্লাহ, ও দেখি লোক। আসসালামু আলাইকুম, ঈসা ভাই। সালাম। Oh, look at this. ঈসা ভাই got 2500. 50-50 নি না 20-60? 50-50 আমরা পাইমু ইনশাআল্লাহ। আলহামদুলিল্লাহ। ওই দেখি লোকা, আমি একটা পাইছি, ওয়াট, ও গেলা কই ভাই এটা? ওকে, ইনশাআল্লাহ। This one for another brother. Oh, sorry, sorry. Too many. ওকে, একটা দেখাইলাই আপনারারে। এটা কার ভাই? না, my one. This is Mohammad Abdullah ভাই। ও দেখি লোকা, আলহামদুলিল্লাহ। জয়। খাইরাম, একটা সেকেন্ড। ও দেখি লোকা। জয়। আলহামদুলিল্লাহ। কার্টুন রিভার্স চাচর। সো, জাজাকাল্লাহ খাইরান সকলরে। আপনারা যেরকম দেখরা, দেখাইলাই আপনারা, আমরা 13 রিভার্স ট্রাস্ট সম্পর্কে দুই একটা কথা কইলাই। ওকে, বাই। অউ অইলো গি আমরার 13 রিভার্স ট্রাস্ট। আপনারা জানইন, একটু আগে লাইভ করি আইছি, আপনারারে কইছি, যদি লন্ডনর মাঝে, ইউকের মাঝে, যদি ইউকেত কুনু মানুষ মারা যাইন, ইউকেত কুনু মানুষ মারা গেলে, আপনারা প্লিজ আমরা মুসলিম বেরিয়াল ফান্ড ইডেন কেয়ারর লগে যোগাযোগ করবা। আর আপনারা জানইন, আবু ভাই, যার মাধ্যমে এই ইডেন কেয়ার মুসলিম বেরিয়াল ফান্ডর জন্ম অইছে। আবু ভাই, লাস্ট মেসেজ কিতা কউক্কা, ইনশাআল্লাহ, লাউডলি কইবা। আপনারা যারা দেখরা, আমি এনকারেজ করমু, দেশো বিদেশো আপনারার ইয়াং মানষর উপরে ইনভেস্টমেন্ট করউক্কা। ইয়াং মানষরে কইবা যেন প্রোঅ্যাক্টিভলি বালা কামো কিতার মাঝে থাকতা, হালালভাবে মানষরে সাহায্য করা যায় কেমনে, বালাভাবে গরিবরে কেমনে সাহায্য দেওয়া যায়। আমরা ইডেন কেয়ার কররাম। আমি গেছি ই ফিরা উসমানী হসপিটালো। উসমান, বাংলাদেশ, সিলেটো। বাংলাদেশো ফার্স্ট টাইম আমি গেছি। ইনোর মাঝে খুব বড় হসপিটাল। ইনোর মাঝে এরা যারা বারা আপনারা যদি যাইন, ভিতরে যাইন, বহুত মানষর কষ্ট অর। তো আমরা তারারে সাহায্য দিতাম। ইনো একটা স্কোপ আছে আমি দেখিয়ার। আচ্ছা। যে একজন মানষে অপারেশন করতে পারের না পয়সার লাগি। ছোটো মোটো একটা অ্যামাউন্ট লাগে, গরিবে ভিক্ষা করে, তার লাগি 250, 1000 টেকা, 500 টেকা খুব বেশি। বেশি। আমরা হেল্প করতাম। তো যেসা জাগাত আছি মুসলমান মানুষ, London, America, middle east, আমরা হসপিটালো, মিডল ইস্টো আছইন মানুষ যারা কেউ নাই, লেবারার্স অকল, কেউ নাই ভিজিট করবার। আপনারা ওগুলা অর্গানাইজ করউক্কা, বাংলাদেশো থাকলে বাংলাদেশো অর্গানাইজ করউক্কা। আর জাজাকাল্লাহ খাইর, আমরারে স্কোপ দিছইন ইনো। ইনশাআল্লাহ, জাজাকাল্লাহ খাইরান। আমরার লগে যারা অনেক জয়েন অইছইন, আমরার ফয়সল মিয়া ভাইও জয়েন অইছইন, সৌদি আরব থাকি আমরার শেখ ইয়াহিয়া মাহমুদও তাইনও জয়েন অইছইন। সো জাজাকাল্লাহ খাইরান, আপনারা যারা ইডেন কেয়ার, আমরা 13 রিভার্স ট্রাস্টে সবসময় সাহায্য কররা মুসলিম বেরিয়াল ফান্ডে। আপনারা একটু আগে লাইভো আমি কইয়া আইছি, আজকে এখন আবার কইরাম, গত 7 বছরে আমরা 375 মানষরে আমরা সম্ভব অইছে কয়বর দিবার লাগি ইউকের মাঝে। 375 মানুষরে কয়বর দেওয়া সম্ভব অইছে একমাত্র আপনারার সহযোগিতার কারণে। So please Eden কেয়ারে আপনারা কন্টিনিউ সহযোগিতা করবা, সাহায্য করবা। দেখউক্কা, আপনারা হয়তো 1 পাউন্ড, 2 পাউন্ড, 5 পাউন্ড দিয়া সাহায্য কররা, কিন্তু আপনারার এই প্রত্যেক মাসর 1 পাউন্ড, 2 পাউন্ডর সাহায্যর কারণে আমরা গত 7 বছরে 375 মানষরে সাহায্য করতাম পারছি। সো ইটা একমাত্র সম্ভব অইছে আপনারা সকলর সহযোগিতা, সাহায্য, দোয়ার কারণে। যেরা মান্থলি ডোনেশন দেরা, আমার ফয়সল মিয়া ভাই জানি আপনে মান্থলি ডোনেশন দেরা, আরও অনেক আছইন দেরা, যেরা দেরা না, আপনারা দিতা চাইন যোগাযোগ করবা ইনশাআল্লাহ। আর আপনারা অখান মনো রাখবা, ইউকের মাঝে যদি কুনু মুসলমান মারা যাইন, বাঙালি অউক্কা, যে কুনু দেশর অউক্কা, কুনু যদি মুসলমান মারা যাইন, আর তারার যদি কুনু কয়বর দিবার লাগি পয়সা থাকে না, তারার যদি কুনু পয়সা থাকে না কয়বর দিবার লাগি, প্লিজ আপনারা আমরা সিলেটি অনলাইনর লগে যোগাযোগ করইন জানু, 13 রিভার্স ট্রাস্টর লগে যোগাযোগ করইন জানু, আমরা মুসলিম বেরিয়াল ফান্ড যেটা, ইটার লগে আপনারা যোগাযোগ করবা। ইনশাআল্লাহ আপনারা, আমরা ইটা টেক কেয়ার করমু। মনো রাখইন জানু, ইটা অইলো গি আমরা ফর্দে কেফায়া। আমরা যদি কুনু মুসলমান মারা যাইন আর আমরা যদি কেউ ইটারে দেখাশোনা করি না, জানাজার ব্যবস্থা করি দেই না, তা অইলে আমরা সকল ইটা গুনার দায়ী অইযিমু। তা আমরা চাই না কেউ গুনার দায়ী অইতাম, কারণ ইটা অইলো আমরা ফর্দে কেফায়া। আর কুনু মানুষ যদি গিয়া জানাজাত অ্যাটেন্ড করইন আর জানাজা আদায় করইন আর একবারে জানাজা নামাজ পড়িয়া কয়বর পর্যন্ত যাইন, দুইটা উহুদ পাহাড় পরিমাণ সমান সওয়াব পাইবা। সুবহানাল্লাহ। আর যদি কুনু মানষে খালি জানাজাত গিয়া অ্যাটেন্ড করইন, এইরকম একটা উহুদ পাহাড় সমান পরিমাণ সওয়াব পাইবা। তো এই সওয়াবটা যেনে যে মানষে গিয়া আমরা গিয়া অত ভলান্টিয়ারিং গিয়া করতাম পারাম, গিয়া সহযোগিতা করতাম পারাম, কিন্তু যদি টেকা পয়সা থাকে না, একজন মানুষ লন্ডনর মাঝে কয়বর দিতে অইলে 4000, 4500 পাউন্ড, কুনু জাগা 6, 6500 পাউন্ড লাগে। তো এই জিনিসটা সম্ভব অইতো না যে আপনারা সবে সহযোগিতা করইন না। সো হুসাইন আহমদ ভাই, জাজাকাল্লাহ খাইরান, হুসাইন আহমদ সানি ভাই, তাইন অইলা গি আমরা আরক শেখ মৌলানা, সৌদি আরবর মসজিদর ইমাম এবং খতিব। সো জাজাকাল্লাহ খাইরান, প্লিজ আপনে আমরার লাগি দোয়া করবা। আমার লগে দেখরাম অনেক ভাই বইন অকল জয়েন অইছইন, আমজাদ ভাই জয়েন অইছইন, আব্দুল্লাহ রহমান জয়েন অইছইন। সো জাজাকাল্লাহ খাইরান। আমি স্পেশালি আমার লগে যে দুইজন শেখ জয়েন অইছইন সৌদি আরব থাকিয়া, একজন অইলা গিয়া শেখ ইয়াহিয়া মাহমুদ, আরকজন অইলা গিয়া আমরার, একটু আগে শেখর নাম কইছি, শেখ যেন জয়েন অইছইন সানি, আমরা শেখর নামটা হুসাইন আহমদ সানি ভাই, আমরা বাংলাদেশ থাকি আরো জয়েন অইছইন আরক শেখ। সো জাজাকাল্লাহ খাইরান সকল মৌলানা সাব শেখ অকলরে, আপনারা প্লিজ আমরার লাগি দোয়া করবা। যত ভাই বইন অকলে সহযোগিতা কররা, আল্লাহ যেন সকলর ডোনেশনরে কবুল করইন, সাহায্যরে কবুল করইন। আর ইটা একমাত্র সম্ভব অইছে আপনারার সহযোগিতার কারণে। গত কয়দিন আগে একজন ভাই অউ দেশো আইছলা, তাইন ইনলিগেল অইছলা, তান কিন্তু ফ্যামিলির মানুষ নাই, তানরে যেন কয়বর দিবার লাগিয়া পয়সা নাই, আমরা তানরে সাহায্য করছি। 55 জন 375-র মাঝে 55 জন আছলা অইলো গি বেওয়ারিশ লাশ। এই বেওয়ারিশ লাশরে আমরা সহযোগিতা করতাম পারছি। সো জাজাকাল্লাহ খাইরান আপনারা সকলে, যেরা কররা। আমার লগে আছইন শাহ মোহাম্মদ লিলু মিয়া ভাই, জাজাকাল্লাহ খাইরান লিলু ভাই, তাইন আমার খুব ক্লোজ ফ্রেন্ড আর আমার ভাই, আমরা এক এরিয়াত আছি। দোয়া করবা, আল্লায় যেন তানরে কবুল করইন। এর বাদে শেখ ফাইজুল করিম ভাই, এমডি ফাইজুল করিম ভাই, তাইন অইলা গিয়া মদিনার একটা মসজিদর ইমাম, তাইনও আমরার লগে আছইন। সো জাজাকাল্লাহ খাইরান আপনারারে সকলরে, যেরা আমরারে যেভাবে সহযোগিতা কররা। কুনু মানষে যদি বালা কাম করইন, আপনারা চেষ্টা করবা নিজেও বালা কাম করতা। আর যদি মনে করইন আপনে ই বালা কাম করতা পারইন না, তাহলে যেরা বালা কাম করইন তারারে আপনে সহযোগিতা করবা। আর যদি এও আপনে করতা পারইন না সহযোগিতা, পয়সা দি সাহায্য করবা। যদি ইটাও পারইন না, তারার লাগি দোয়া করবা। প্লিজ, তারার লাগি দোয়া করবা, কারণ আপনারার দোয়ার কারণে তারা যেন আরও বালা কাম করতা পারবা, হেলদি থাকবা, আল্লার গেছে তারার লাগি সাহায্য চাইবা। ফেরেশতা অকলে আপনার লাগি দোয়া করবা। এই দিন ফয়সল মিয়া ভাই, সুবহানাল্লাহ, আমরা সিলেটি অনলাইনরে অনেক সহযোগিতা ডে ওয়ান থাকি করি আইছইন, এখনো কররা। সো জাজাকাল্লাহ খাইরান ফয়সল মিয়া ভাই সহ আপনারা যে যেলাখান সিলেটি অনলাইনরে লাইক, কমেন্ট, শেয়ারর মাধ্যমে সহযোগিতা করইন, আপনারার লগে সকলে জাজাকাল্লাহ খাইরান। প্লিজ দোয়া করবা। সিলেটি অনলাইনর ভাইয়াইন অকল যেখানো যাইন আমরা ভলান্টিয়ার অকল, যেটা বালা জিনিস আছে তুলিয়া ধরইন, যে জিনিসটা ভালা লাগে, খেলাধুলা, কোরআন ক্লাস, হাদিস, ইসলামিক কথা তুলিয়া ধরইন একমাত্র নেকি পাওয়ার উদ্দেশ্যে। সো আপনারা তারার লাগি দোয়া করবা। আপনারাও যদি চাইন সিলেটি অনলাইনর লগে ভলান্টিয়ারিং ভাবে অ্যাডমিন অইতা, মিডল ইস্ট থাকিয়া, ইউকে থাকিয়া, আমেরিকা থাকিয়া, বাংলাদেশ থাকিয়া, প্লিজ আমরার ইনবক্সো যোগাযোগ করবা। ইনশাআল্লাহ আমরা চেষ্টা করমু আপনারার লগে যোগাযোগ করতাম। আর আপনারা জানইন সিলেটি অনলাইন থাকি আমরা একটা ওয়াদা করছি, প্রত্যেক মাসে একটা হুইল চেয়ার ইনশাআল্লাহ একজন সিলেট ডিস্ট্রিক্টর মাঝে অসহায় গরিব মানুষরে দিতাম। আপনার এলাকায় যদি কুনু গরিব অসহায় মানুষ থাকইন, ডিসেবল থাকইন, যে আটতা পাররা না, বইতা পাররা না, হুইল চেয়ারর দরকার, প্লিজ আপনারা আমরার ইনবক্সো যোগাযোগ করবা। তান ছোট একটা ভিডিও দিবা আমরারে, তান voter ID card দিবা, আপনার নাম ঠিকানা, আপনার ফোন নাম্বার দিবা। আমরা আস্তে আস্তে পর্যায়ক্রম ভাবে আমরা ইনশাআল্লাহ একটা করি হুইল চেয়ার দিমু। আমরা সিলেট ডিস্ট্রিক্ট থাকি আরম্ভ করছি, আস্তে আস্তে আমরা অন্যান্য ডিস্ট্রিক্টো যাইমু। ইটার একমাত্র টেকাটা আমরার যে অ্যাডমিন ভাইয়াইন অকল আছি আমরা সিলেটি অনলাইনো, আমরা ইটারে দেই, আমরা ইটার ব্যবস্থা করি। সো আপনারা প্লিজ দোয়া করবা, জাজাকাল্লাহ খাইরান, আপনারা যেরাও সহযোগিতা কররা, আপনারা আমরার দোয়ার মাধ্যমে। সো আরও আমরার লাগি দোয়া করবা, আমরার ওয়াইফ অকলর লাগি, বইনাইন অকলর লাগি, আমরার ফ্যামিলি ফ্রেন্ড সবে সহযোগিতা করইন। আল্লায় যেন সকলর এই ডোনেশনটা কবুল করইন। লাস্ট মেসেজ আরবার দিলাই, আপনারা যদি মনে করইন ইউকের মাঝে কেউ মারা যাইন, প্লিজ আপনারাও দেখা 13 রিভার্স ট্রাস্ট, ইটার লগে আপনারা যোগাযোগ করবা। ইটা অইলো গি মুসলিম burial fund. So আপনারা মুসলিম বেরিয়াল ফান্ডর লগে আপনারা আমরার লগে যোগাযোগ করবা। অউ আপনারারে দেখাইলাই, অউ অইলো গি মুসলিম বেরিয়াল ফান্ড, যেটা আমরা লন্ডন ইউকের মাঝে কুনু মানুষ যদি মারা যাইন আর তারার যদি পয়সা থাকে না তারারে দিবার লাগিয়া, কয়বর দিবার লাগিয়া, প্লিজ আপনারা আমার লগে যোগাযোগ করতা পারবা, সিলেটি অনলাইনর লগে যোগাযোগ করতা পারবা, না মুসলিম বেরিয়াল ফান্ডর লগে যোগাযোগ করতা পারবা। ইটা অইলো গি একটা charity organisation. So আমরা ইনশাআল্লাহ আপনারা এই কয়বর দেওয়ার ব্যবস্থা করিয়া দিমু। মনো রাখইন যেন আমরা ইটা যেন কররাম আল্লারে খুশি রাজি করার লাগি, আর ইটা অইলো গি আমরার উপরে দায়িত্ব। আর যদি আমরা করি না, কেউ করি না, তাহলে কিন্তু আমরা সকল গুনার দায়ী অইযিমু। তো আমরা কেউ না কেউ ইটা করতাম অইবো। সো গত, যে কইলাম আপনারারে, 7 বছরে আমরা 375 জন মানষরে আমরা ইয়ে কররাম। আমার ফয়সল ভাই লেখছইন, "Go have your dinner." ভাই, আমার ডিনার খাওয়া থাকি সবচেয়ে বড় জিনিস অইলো গি, আপনারার লগে যদি একবারটা সুবহানাল্লাহ দেখিলে, এখন যে ভাই বইনাইন অকল আছলা একবারটা সুবহানাল্লাহ কইলউক্কা, আলহামদুলিল্লাহ কইলউক্কা, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, এই জিনিসটা কইলউক্কা, এই জিনিসটা কইলেও আমার আসলে সার্থক অইযায়। কারণ ডিনার আইজ খাই না কাইল খাই, একদিন একদিন আমি খাইতাম পারমু, থাকমু, দুনিয়াত যতদিন আছি খাইতাম পারমু, খাইরাম থাকরাম। কিন্তু আইজ যদি মউত অইযায়, আল্লায় যেটা কুরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত", আমরা সকলে মরার স্বাদ গ্রহণ করা লাগবো। বাট আমরা জানি না কে কুন সময় মারা যাইমু, কিলাখান মউত অইবো। এই যে আমার লগে পিছে ছোট দুইটা বাইচ্চা দেখরা, এরার কিন্তু কেউর আছে বাপ নাই, কেউর মা নাই, তারা অইলো গি এতিম। অউ এতিম অকলরে আমরা এই 13 রিভার্স থাকি সিলেট এইডর মাধ্যমে আমরা তারারে সহযোগিতা করি। আপনারারে দেখাইলাই, অউ দেখউক্কা, এরা অইলো গি অরফানস, মানে তারার কুনু ফ্যামিলির মাঝে হয় কেউর মা নাই, কেউর বাপ নাই, বুঝছইন নি? সিলেট এইডর মাধ্যমে আমরা তারারে সহযোগিতা করি। গত কয়দিন আগে আপনারা দেখছইন, আমরা লাইভর মাধ্যমে সিলেট ডিস্ট্রিক্টর মাঝে অনেক জাগাত তারারে আমরা সহযোগিতা করছি। আর ইটা একমাত্র সম্ভব অইছে আপনারা সকলর সহযোগিতার কারণে, আপনারা সকলর ডোনেশন, দোয়া, সাহায্যর কারণে। সো প্লিজ, বালা কাম যতখান পারইন করবা, বালা কাম করতা, মানষে আসি, অউ দিন তারা দেখউক্কা ছোট দুইটা বাইচ্চায় কত সুন্দর করি আসি দেরা। এই আসি দেওয়াটা অইলো গি একটা চ্যারিটি, সাদাকা। কাউকে আমরা যার লগে মাতাইমু, মাতমু, আমরা হাসি মুখে মাতাইমু। আমরার ফ্যামিলি যে সময় আমরার লাগি বালা কাম করবা, তারারে জাজাকাল্লাহ খাইরান কইমু। আমরার ওয়াইফে যে সময় আমরার লাগিয়া বালা কাম করবা, চা বানাইয়া দিবা, বিস্কুট দিবা, আনিয়া ঘরো কাম করবা, আমরা তারারে জাজাকাল্লাহ খাইরান কইমু। কারণ আমরা বারে গেলে রেস্টুরেন্টো খাইলে কত thank you দেই, কত thank you, বারবার thank you দেই। এই thank Yuta আপনে আপনার ঘরো বেশি করি দিবা, আপনার ফুয়া-ফুরিরে বেশি করি জাজাকাল্লাহ খাইরান কইবা, আপনার বউরে বেশি জাজাকাল্লাহ খাইরান কইবা। আপনে যদি চাইন আল্লাহর রহমত, খাস রহমত আপনার ঘরো নাজিল অইতো, তা অইলে যেরা বিয়া করিলিছইন, আপনারা আপনারার বউর মুখায় চাইবা। হাদিস অইলো গি, যদি কুনু মানষে জামাইয়ে বউর মুখায় চাইন, বউয়ে জামাইর মুখায় চাইন, মায়ার নজরে, সুবহানাল্লাহ, রাগে নায়, মায়ার নজরে, মধুর মহব্বতর মায়ার নজরে যদি চাইন, আল্লাহর খাস রহমত নাজিল অয়। সুবহানাল্লাহ। ফয়সল মিয়া ভাই, আশা করি আপনে ভাবির মুখায় মায়ার নজরে, আপনে জানি চাইন, আপনে একজন ইসলামিক ভাই, আরো চাইবা ইনশাআল্লাহ। ভাবিরেও আমার সালাম কইবা। তো আপনারা চাইবা, আল্লাহর রহমত নাজিল অইবো। আর এখন কইতা পারইন, যেরা বিয়া করছইন না, তারা কিতা করতা? অনেক মৌলানা সাবও আমার লগে আছইন, তারা এখনো বিয়া করছইন না। আল্লায় আপনারারে বালা বউ মিলাইয়া দেউক্কা। আপনারা বেশি বেশি করি কুরআনর মুখায় চাইবা, আপনার মা বাপর মুখায় চাইবা, আপনার হাদিসর মুখায় চাইবা, আপনার কুরআনর মুখায় চাইবা। চাওয়ার লগে লগে আপনে পড়বা, 10টা করি সওয়াব পাইবা। আপনে আল্লাহর সুন্দর অউ দিন দেখরা প্রাকৃতির মুখায় চাইবা। আপনে চাইলে তখন লাভ অইবো কিতা? আপনে দোয়া পড়বা, "ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار।" এই দোয়া আপনারা পড়বা, আর আল্লাহর গেছে চাইবা, আল্লায় আপনারে বালা বউ মিলাইয়া দিতা। আমরা যেরা চাইবা আল্লায় বালা বউ মিলাইয়া দিতা, আমরা যেন বালা জামাই অই। আমরা যদি চাই বালা বউ পাইতাম, তা অইলে আমরা বালা জামাই অইতাম অইবো। হুসাইন আহমদ সানি ভাই, হাফিজ মৌলানা এবং কারি, তান আমরা সিলেটি অনলাইনর একজন অ্যাডমিন ভাই, জাজাকাল্লাহ খাইরান, আপনে ইনশাআল্লাহ লেখছইন, আল্লায় আপনারে বালা বউ মিলাইয়া দেউক্কা, দোয়া করি। সো আপনারা যেরা বালা জামাই বউ পাইতা চাইন, আপনে নিজে বালা বউ জামাই অইবা। আর যেরা বইনাইন্তে দেখরা, আপনারার গেছে আমার রিকোয়েস্ট, আপনারা যদি চাইন বালা জামাই পাইতা, আপনারা বালা বউ অউক্কা, বুঝছইন? আর আল্লাহর গেছে দোয়া করবা। যেরা বিয়া করিলিছইন বাচ্চা কাচ্চার লাগি, বউর লাগি, এই দোয়া পড়বা। যেরা বিয়া করছইন না, তারাও এই দোয়া পড়বা। দোয়াটা অইলো গি, "ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما।" এই দোয়াটা আমরা বেশি বেশি করি আমরা ফ্যামিলির লাগি পড়মু, বউর লাগি পড়মু, বাচ্চার লাগি পড়মু। এর বাদে আমরার যেরা বিয়া করছি না, আমরাও পড়মু, যাতে আল্লায় আমরারে বালা বউ, বাচ্চা, আমরারে আল্লায় মিলাইয়া দিতা করতা। আর ই দেশর মাঝে আপনারা জানইন, আমরা গত কয়দিন আগেও প্রোগ্রাম করছি, অনেক মানুষ ফ্যামিলি লইয়া প্রবলেমো আছইন, বাচ্চা লইয়া প্রবলেমো আছইন। সো আল্লায় যেন সকলর ফ্যামিলিরে, বাচ্চা কাচ্চারে সবরে বালা রাখইন, দিনদার, পরহেজগার রাখইন। মনো রাখইন যেন আপনার যদি কোটি টেকা সম্পদ বানাইয়া থইয়া যাইন, আর আপনার যদি বাচ্চা কাচ্চা যদি ইসলামিক করিয়া থইয়া যাইতা পারইন না, কোরআন শিক্ষা দিয়া থইয়া যাইতা পারইন না, দেশো হউক্কা, বিদেশো হউক্কা, এই কোটি টেকা সম্পদে কুনু কাম আইতো নায়। গতকালকে আমার এক চাচা মারা গেছইন লন্ডনর মাঝে, তাইন অনেক কয়েক কোটি কোটি টেকার মালিক, সুবহানাল্লাহ। কিন্তু তাইন আর কিছু লইয়া যাইতা পারছইন নি? লইয়া যাইতা পারছইন না। এখন কিতা অইছে, সবতা দুনিয়াত থাকবো, আগামীকাইল তান জানাজা অইযিবো, বুঝরা নি? তান দেশো বাংলাদেশো মৌলভীবাজার পেট্রোল স্টেশন আছে, তান ফার্ম অকল আছে, অনেক কোটি কোটি টেকার বাড়ি আছে, সব কিন্তু তাইন থইয়া তাইন খালি কয়বরো যাইবা। কিতা লইয়া যাইবা? নিজর আমলটা লইয়া যাইবা। তো আপনে আমি কিতা লগে লইয়া যাইমু মারা যাওয়ার বাদে? কিচ্ছু যাইতো নায় আমল ছাড়া। তো আউক্কা আমরা বেশি বেশি করি বালা কাম করি, যেটা আমরা বালা আওলাদ থইয়া যাই, মানুষরে হেল্প করিয়া যাই, এতিমখানারে হেল্প করিয়া যাই, মসজিদ মাদ্রাসারে সাহায্য করিয়া যাই, যেটা আমরা মরে যাওয়ার বাদেও কাম আইবো। যেইন মারা গেছইন আমার চাচা, তান নাম অইলো গি জৈনু, তানরে অনেকে চিনইন। সো প্লিজ, তান কেম্বালি থাকইন লন্ডনর মাঝে, ইংল্যান্ডর মাঝে, তান লাগি দোয়া করবা। এর বাদে আমার আরো এক চাচাও আইজকে মারা গেছইন, তাইন মুক্তিযোদ্ধা আছলা, সম্পাসী তান বাড়ি আছিল মৌলভীবাজার, তাইনও মারা গেছইন। দেখউক্কা, তান মুক্তিযোদ্ধা টাইটেল আইজকে পুলিশে দেখছে, ইয়া তান লাশ সামনে থইয়া স্যালুট বুলেট কতটা মারছইন পুলিশে। ইগু ঠিক আছে, দেশর আইন, তাইন মারছইন, কিন্তু ওই দেখউক্কা মরলে অউ লাখান যাইবা, অউ দেখরা নি। ইটা অইলো গিয়া ওই দেখউক্কা, এই অইলো গিয়া কয়বর, দেখরা নি, ইটা অইলো গিয়া কয়বরস্থান, দেখরা নি। অউ কয়বরস্থানো কে ধনী, কে বাদশা, কে ফকির কইতা পাররা নি? কইতা পাররা না। সুন্দর করি ফুল দিয়া রাখা অইছে উপরে। আপনারা যেরা গেছইন, আমরার ই দেশর গুরুস্থানো দেখছইন, সুন্দর করি রাখা অইছে। কিন্তু মাটির নিচে কিতা অবস্থা অর একমাত্র আল্লায় জানইন। দোয়া করবা এরা সহ আরো যেরারে আমরা সহযোগিতা করছি মুসলিম বেরিয়াল ফান্ড থাকিয়া 375 মানুষরে আল্লায় যেন সকলরে জান্নাতুল ফেরদাউস নসিব করইন। আরো যেন আমরা বেশি বেশি মানুষরে সহযোগিতা সাহায্য করতাম পারি, এই দোয়াটা আপনারা করবা। মাতে কথায় ভুল অইলে মাফ করি দেও। আমার লগে ইব্রাহিম ভাই জয়েন অইছইন, জাযাকা খায়র, আমিন। আমরা কইমু জাযাকাল্লাহু খায়রান। আমরা যে সময় কিচ্ছু করমু, কইমু জাযাকাল্লাহু খায়রান। বুঝছইন? জাযাকাল্লাহ মানে আল্লায় দেউক্কা, কিতা দিতা আমারে? পানিশমেন্ট দিতা নি না বরকত দিতা? তো আমরা খায়র কইমু, জাযাকাল্লাহু খায়র। আর যে সময় কেউ জাযাকাল্লাহ খায়রান কইন, তো আমরা উল্টা রিপিট কিতা দিমু? কইমু বারাকাল্লাহু ফিকুম, ইনশাআল্লাহ, না বারাকাল্লাহু ফি। ইনশাআল্লাহ, আমরা ইনশাআল্লাহ এই সিলেটি অনলাইনর মাধ্যমে আপনারা কোরআন ক্লাসও পাইবা, আমরার শেখ অকলে কোরআন ক্লাস করবা, আর অন্যান্য প্রোগ্রাম অকল করবা। সো আপনারা প্লিজ, আপনারা যেরা মা বাপ আছইন, লুক আফটার করবা, দেখাশুনা করবা, তারার লাগি দোয়া করবা। আর যেরা মারা গেছইন, তারার লাগিও দোয়া করবা, যেরা দুনিয়াত আছইন, তারার লাগি দোয়া করবা, খেদমত করবা। আপনার ফ্রেন্ড, বন্ধু, আত্মীয় স্বজন সবরে পাইবা, কিন্তু মা বাপ যদি মারা যাইন, আর পাইতা নায়। আমারও মা বাপ আছইন, দোয়া করবা আল্লায় আমার মা বাপরে নেক হায়াত দিতা। আমরার যেরার মা বাপ হায়াত আছইন, আল্লায় সবরে নেক হায়াত দিতা। যেরা মারা গেছইন, সবরে জান্নাতুল ফেরদৌস নসিব করতা। আপনারা ডিসক্রিপশনো দেখছইন নাশিদ, তা আপনারা নাশিদ, অখন যেরা জয়েন অইছইন, প্লিজ আপনারা নাশিদটা আরবার হুনিলিবা। দুইটা নাশিদ আমরার ভাইয়ে গাইছইন, একটা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে, আর আরেকটা অইলো গিয়া আল্লাহু কইয়া। সো আপনারা নাশিদটা হুনবা, ভালা থাকবা, দোয়া করবা, মাতে কথায় ভুল অইলে মাফ করি দিবা। অইন্য সময় অইন্য কুনু জাগা থাকি লাইভো নাইলে ভিডিওর মাধ্যমে দেখা অইবো। দুনিয়াত দেখা না অইলে দোয়া করবা আল্লাহর গেছে যেন আল্লায় আমরারে জান্নাতো একলগে দেখা করইন। আর জান্নাতর দোয়া অইলো গিয়া, "আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার।" রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে এই দোয়াটা তিনবার পড়বা, জান্নাতে ডাকিয়া কইবা, আল্লাহ তানরে জান্নাত দিলাউক্কা, জাহান্নামে রিকোয়েস্ট করবা আল্লাহর গেছে, আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দিলাউক্কা। সো আউক্কা আমরা বেশি বেশি করি এই দোয়া করি। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে সময় আপনে জান্নাত চাইবা, জান্নাতুল ফেরদাউস চাইবা, "আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার।" এর বাদে কইবা, "রব্বানা ইন্নী আসআলুকাল জান্নাতা ওয়া জান্নাতাল ফিরদাউস।" কারণ জান্নাতুল ফিরদাউস অইলো হাইয়েস্ট, বুঝছইন নি? সো এই দোয়াটা বেশি বেশি করবা। সো আপনারা যেরা কমেন্ট করছইন, আল্লায় আপনারা সকলরে জাযা দেউক্কা ফিদ দুনিয়া ওয়াল আখিরা। জাযাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।